프리워시 하고 헹굴 때는 유막이 엄청 많이 낀 줄 알고 한번 유막 제거를 하려고 닦았는데 닦고 나니까 또 발수가 쨍쨍하게 살아있네. 유막 제거는 안 해도 될 것 같습니다.
없어가지고 핸드도포로 가겠습니다. 이게 얼마 만에 핸드도포를 해보는 건지. 오랜만에 핸드도포 해보고 싶어서 하고 있는데 도장면이 차가워가지고 손바닥이 너무 시려워요. 손이 너무 시려워서 어플리케이터로 작업하도록 하겠습니다. 악재가 많은 날이라 제 계좌가 거의 반타작이 났거든요. 많이 속상한데 세차를 하니까 힐링이 되네요. 제 알칸타라 핸들이 굉장히 떡져 있는데 이걸 오늘 해결하겠습니다. 알칸타라 전용 세정제를 써도 되는데
있는데 알칸타라 제조사에서는 원장 세정 방법이 그냥 이런 부드러운 세사천에 물을 적셔가지고 닦아주라고 나오거든요. 알칸타라 뭐 전용 세정제가 없으시면 그냥 세사 타월에다가 뭐 따뜻한 물 적셔서 닦아주시면 될 것 같아요. 촬영 끝났는데